그게 이제 안 좋은 기운이 들어오진 않는데, 강아지는 모르겠는데 고양이나 이 고라니는 그 영혼이 그 자리에 남아요. 남아서 저 같은 경우는 할 때 있고 안 할 때 있어요. 솔직히 죄송하지만 할 때 있고 안 할 때 있는데, 동전을 던지고 나무야비탑을 관세음보살을 이제 3번 하거든요. 이제 그러면 마지막에 하는 소리가 극락왕생해라, 이렇게 조금 험하게 갔으니까 생명을 다했으니까 극락왕생해라라고 이제 얘기를 해주거든요. 나무야비탑을 관세음보살, 나무야비탑을 관세음보살을 이제 3번 해주고, 왕생 극락해라, 고생했다, 다시 이제 좋은 걸로 환생해라, 이런 뜻으로 그런 걸 합니다. 그래서 이제 그런 것들을 행위를 좀 해주시는 게 인간으로서 해줄 수 있는 최고가 아닐까.